เท่านั้นจุ่มรั่วเสียบเนี่ยจุ่มเรียบขาดจุ่มเรียบสุดเอ้ยเจอกับมันมั้งก็มามาจ้างได้อย่างเร็วนะจุ่มเรียบสุดเนี่ยต้องเอาคืนนะไงสมาคมของการชาแนลยูทูบโมกาเฟรบให้นี่เชียร์บล็อกมือบอลบังอาร์บอกยิ่งคำท้าเนี่ยเอาคืนโชว์ชัดเบียร์ไงนั่งได้ยมบ้านมาทัวร์การรีวิวปีหางมุ้ยแต่ทางกาแฟนี่คือมีแหลกหนาแซ่คลังเหมือนเต้นคือข้อพลายปีห้างกาแฟเดอะเต้ยเตี้ยนในขนมประเทศกัมพูชีให้ยมสุขคำท้าเนี่ยเอาคืนหนึ่ง find it unique แต่ยังมาตอนแผลท้าห้างกาแฟนั่งมีในพลายชามยื่นจะโชว์มือถึงเอาคืนmoments later คือถ้ามันอ้อยมีฉ่ํามันเต้นให้ไปผักจังก็ดังยามอีนี่บ่งเอ้ยเอาญมแก้วญมบ่ไอ้สกอโมคาเฟ่บ่ร้องสกอญมอ่ะเอาโมคาเฟ่บ่แก้วมั้ยยำนางมงให้กระทมมีนะโอเคสกอมรอยตะกอมรอยเบโดมรอยคิมิโนโตริโกนินัตเตชิมายวะคิโตะคุโนะนัตสึวะจูจิซึรุโนโมโตะนั่งไงนะแต่ก็คือเนี่ยแล้วเพจจะยื่นมามาดอนเลยนี่โมกาเฟรบนี่โมกาเฟรบได้โอเคให้ไปปูคามเมอร์เคิลโดยเนี่ยโชชัดสัตว์หรือแบบท่าเนี่ยโชชัดไทยช่างอาจมาห้างกาแฟในบ้านผู้ไอ้เบียนเบียนออปชันเชิญนะยื่นมือหรือแบบท่าเบียนไทยเชิญเดินตู้นี้หรือแบบท่าเกี่ยหาอะไรวะAquascape จังไงนั่งไง Aquascape จะพูดเนี่ยเปิดทางบันเนี่ยเหียนจังอาจมังโกยเหียนในหนังบ้านเวียสงัดให้เวียอินไวรอนเมนต์เวียไฟยังมีไทเมอร์เหียนเตอร์เวียสเตรจะพูดเนี่ยเมียนสองซาผักกาแฟประดาง่ายแค่ประดาเบอร์ไทยประดาเวียสัวจังให้ยังเต้เนี่ยแหละแบบโดยเฉพาะกลายมวยได้บำบัดสเตรสบำบัดเพียบตามต่างรังพวกไอ้ยังเคยมีนรูปเชียร์ยังมีนไทยเชิญThank you.
นี่ยเราคือมุ่งหนึ่งโชว์มาดอกขนมฮังเนี่ยเราคือเนื้อแขวนี่คืออ่างไถ่ก้อยคือสะอาดทางประเทศไถ่ก้อยพายชียมอปีประเทศญี่ปุ่นป่วยไถ่ก้อยปูดไปมอปีญี่ปุ่นสะอาดทางประเทศไถ่ก้อยคอนเมนดีไซน์เธอตักชัวตักทะเลไอจังอันนั้นเปรียบมันโดยชื่อออกซิเจนสำหรับไถ่จังthấy nên xuống số đã trở lại với họ máu lột cua thấy anh đang ở khi mà mưa đang tu ní cứ tu một hàng hai viên miên phục hết thầy tu cái chờ mình tên đã coi bậc cát luôn này nhưng mà đã khơi sao nên sọc mai phải miên lụi phải chỉ còn vô ship màu sọc kê chẳng hạn với nên sọc mai nhưng mà đã khơi miên lụi của u thấy chẳng anh đi xa thay vì miền thấy hai trời có đã chăng là bây rồi có mọi việc khơi bia đôi ta nghiêm bây buổi thì tao cái bên đây ta khó mới việc nên lừa anh đi thông ạ thấy kia này ý không miền này tiền ạ nó ngày sau bụi thấy tao cái tao ngon mà hai chuyện đọc một bây một hết nó không đi trời nó coi cắt hôm nay ngon này không nè lấy dương mật vừa ca mơ ẩm pi ca riệp tu rồi bỏ con cứ sắp sát thằng một tên cứ khẳng lỡ con mình đạp cá hay chung mùi nâng khẳng khóm đấy cứ community of fish đấy cứ angel fish không ai hà tha thấy từ chị cầm mơ tới đôi chị cầm mới bóng bóng hẳn đấy cứ thấy cực liền tại còn là vui mơ bụi bìa khóm đấy có thiệp chị sạch đầm miên đầm ấy phải chơi bán ít phải chơi rồi đắm đắm smile cái đôi chiều rồi cái chiều xanh xanh lại đó hoàng tật hay tật lọ năng để xa để vía toàn rong tật trắng và hai chị đặt đi bình ngay tiếp việt là mình thằng đấy cứ thầy cố thầy tổ cái miền tụi miền thổng cứ gọt cắt của này cứ lọ làm đèn vẫn cứ còn đã fire stream cứ cặp bước lớn hay nhóm đơn chỉ lưu tha còn mê phẩm mô sân tinh cà phê phèm kéo anh nhận được tụ bàn fire stream này chìm luôn phèm của bạn fire stream này cứ còn cắt của anh mơ khơi miếng câu như này thường này chờn còn đã xảy ra với si hay phẩm mô sân đơn chỉ lưu tha tinh đọc kéo từ tụ bàn phải cô bây mà các bạn cứ phải cô qua cô phải cô tại miền đồng nia nó nên mình đã stream này hay là nên bảo trang mang một sân nắng mà khang phải về nó nè còn miền chạy chun free tập đầu ok hay tôi đi đá cứ African cyclist ca thà thềm tê hay mới ca miền ca hiệp trong chế độ sẽ là hỏi thầy nơi thầy cứ bà giá ca cứ là o sẽ là thầy tập la anh ấy cứ thầy mất tích miền khủng bò trong kia là o mờ trong bọc bò nghe xa nè sao còn ông này thấy kia không bài đấy nói nè I don't know mà lấy nhưng mà mơ ca bằng út xong rồi thì tu nên mà đâu mà đôi chì xây cầm bóng hát khăn tên này nên cứ miền ca hiệp ca miền đấy cứ African cyclist máy hai tháng thấy kia có thể một tê hay đó đoạn đường tê ra thì một tê hay đó nên cứ thấy cái liền cũng sát á sát khóc khóc
ียนเลยไตรกาแฟกอบสีคลังเต้นนะครับนี่กอบคอบสีคลังเต้นดำรองขอนมือขนมวิตาโอนั่งไหนนะครับดังนั้นเป็นจัดเนื้อแข็งยังไงAnd this is vivarium. วิวคือเด็กกอบใบรกเชียนในขังเลื้อไอตักในขังคมตักนี่คืออันจำไถ่บ้านให้เมียนเด็กกอคือเฉียบสายคือเมียนสำนักมันจะเจาะในขังขนมกับตักวิวาเรียมนี่คือขังเลื้อแค่อันจำเฉียบและขนาดเทนนิสัต like frog นี่ไก่ something ให้ขังคมแค่อันจำไถ่บ้านให้ตัวนี้คือกอดขังประชาห้างคือกอดเด็กกอคนไหนคือสายคลังเต้นนี่คือโรคกระเชียดบ่มปงล้อมการบ่มปงล้อมเฮ้ยเวียดดอกตันเดอร์กลายที่เจ้าเลยโดยเฉพาะเนื้อเลือดพนมบกโกนจังสายคลังเต้นก็จะเหยียบช่องเนี่ยอันนี้อันผมเมื่อบ้านเนื้อคางไตรเฟ้คือกดโอเคนะครับนี่ยังไงนั่งวิตาโอเยอะมีแต่ทำปันนังให้นี่ก็เชียร์วิตาโอจะบ่งพอดบอกย่อมสิ่งคำให้นะครับนี่โจชัดเวียให้ย่อมนั่งหอไว้ได้พลายพลายแต่ต้องปีสัตว์หรือไอเชิญผู้ไอชิมังโจชัดย่อมคือสัตว์ให้นั่งไงคอมเพลตใจ subscribe ให้ไลค์วิตาโอในพองไปช่างมันวิตาโอทำไมคอมเมนต์ข้างคอมโอเคสิ่งคำให้นะครับนี่โจชัดวิตาโอนั่งบายบาย see you วิตาโอคอย